안녕하세요. 준신당입니다. 자녀가 올바른 길로 가는 거는 부모의 몫이 얼마나 된다고 생각해요? 99%. 99%? 1%밖에 안 돼요, 잘못된 길을? 부모가 거의 99%야. 근데 이제 언제까 10살 미만의 아이한텐. 그럼 20살, 30살을 먹으면요? 그럴 때 되면은 이제 부모의 역량 한 30, 40% 되겠지? 근데 10살 미만까지는 99%. 그래서 제가 오늘은 특별하게 부모를 한번 가져와봤습니다. 이 사람들은 어떤 좀 사람들이고. 부모가 우리가 알만한 사람들인가? 네. 음. 자, 재밌는 분 아닌가? 10월. 기도빨이 여자가 살림을 달궜지. 네. 맞아? 여자가 살림을 달구지 않았어? 살림이라는 게 먹여 살렸. 아니 뭐 재산을 증식한다든지 집안을 다 돌본다든지. 근데 그런 얘기가 있긴 있어. 여자가 다 알뜰살뜰 다 한 거 아니라? 남자가 한때 너무 멋있었어. 이 여자한테요? 남자 자체가 한때 왕년에 바바리 코트를 탁 하면 여자들이 팍 쓰러지는. 진짜요? 한때. 지금은 아니란 얘기지. 한때. 네네네. 그만큼 도화살과 이 빛나는 어떤 이 기운을 가졌다 이거야. 이 사람이요? 그럼 여자는 그거에 반한 거예요? 여자는 그치, 여자가 좋아했지. 응. 과거형이네요. 지금도 좋아하지. 그래요? 근데 여자는 그 자기가 땅굴 파는 스타일이야. 이거라고 생각하면 고행을 해. 인생의 고행을 해. 땅굴을 판단 말이야. 근데 남자가 멋졌단 말이지. 근데 막상 까보니 맛없는 귤이야. 이해가 확 되는데. 저는 막상- 알고 있잖아요. 이해가 확 되는데 지금. 그러니까 막상 너무 때깔이 빛나서 깠더니 좀 맛없어. 근데 물을 수가 없는 거야. 뭐 너무 다 까버려. 여자는 맛있는 척을 해. 남들한테 보여줘야 되거든. 내가 잘 산다, 잘 지낸다. 그래. 그래서 이 둘이는 안 산다 소리가 수백 번 나오고 아니다 소리가 수천 번 나오는 집구석이야. 집구석이야. 더럽게 싸운다 이거야. 근데 왜 빠이빠이를 안 했어요? 여자가 좋아해. 아직도요? 남자 사주 여자가 많았어. 약간 뭐 그럴 수도 있을 것 같긴. 아이 멋졌어. 진짜 멋졌어. 그래요? 어떤 생김새가 들어도 이 인물은 정말 그러니까 잘생겨서가 아니라 네네. 멋졌어 그냥. 저 근데 약간 이해가 좀 돼요. 그래. 저는 알고 지금 선생님의 말을 듣고 있잖아요. 그러니까 약간 이해는 돼요. 내 눈에 이 남자의 젊은 날은 장동건은 우스워. 내가 비유를 자꾸 장동건 막 이렇게 이병헌 느낌이니까. 그러니까 이병헌 느낌인 거야. 약간 뭔가 잘생겼다는 느낌이 아니라 뭔가 좀 섹시하면서 막 그런 우리가 그런 버전 있잖아. 네네네네. 좀 젊은 사람 좀 얘기해 주실래요? 근데 아무튼. 차은우보다 조금 못하달까? 진짜요? 내 젊은 애들을 몰라. 사실 근데 이분이 그런 얘기가 많아요. 철이 없다. 아니야. 철은 들어있어. 철은 들어있는데, 그 어릴 때부터 그 멋짐이 허세가 좀 있어. 사람은 착해. 그러니까 이 사람을 칭찬할 건 사람은 착하다. 네네네네. 사람은 착하다. 근데 맛이 없다. 남자로서 어느 것도 맛있는 게 없다. 네네네. 제가 초반에 질문 드린 거 기억나세요? 자녀에 대해 때문에 이 사람들을 가져온 거긴 하거든요. 자식이 적지 않나? 자식은 근데 좀 있어요. 3명 있어요. 3명이나 있어. 만약에 자녀를 낳으면은 좀 어떻게 좀 키울 것 같으세요, 이 사람들이? 나름 엄했을 것 같은데, 남편이. 남편이요? 엄청 엄했을 것 같은데. 자기는 자유로울지언정 자식한테는 조금
엄한 모습을 좀 보여줬을 것 같고. 꼰대네요. 엄마는 이 여자분은 조금 말 많은 헌신쟁이. 근데 자식은 잘 컸을 것 같은데. 근데 자식이 음. 그 첫째 아이가 문제가 있어요. 근데 뭐 무슨 문제인지 이따가 알려드리고 조금 더 질문을 드릴 건데 약간 이 사람들이 그 문제를 회피를 한다는 얘기가 있어요. 그러니까 자식 문제긴 했는데 그게 이제 부모까지 온 거예요. 하다 보니까. 근데 이 부모들이 회피를 한다는 얘기가 있긴 있거든요, 지금. 이걸 해결을 안 하고. 왜냐면 해결을 하긴 해줘야 돼요. 몇 살짜리 자식인데? 30대? 20대? 30대? 94년생이에요. 94년생. 네. 근데 이건 이 아이의 실수잖아. 그건 맞아요. 전적으로 100% 이 아이의 실수잖아. 맞아요, 맞아요. 아들? 네, 아들이에요, 아들. 이거는 부모 탓을 할 수가 없는데? 그게 엄마가 숨겨줬나? 아니 그게 아니라 선생님 말씀대로 그 아이가 잘못을 했는데 그 아이가 뭐 몰라 하고 그냥 내팽겨 쳐버렸어요. 그러다 보니까 그 이제 뭔가 피해를 받은 사람이 있을 거잖아요. 그거를 이제 이 부모한테 연락을 한 거예요. 근데 이 부모도 그냥 쌩을 깠어요. 아무튼 모르는 척을 했어요. 자식 말을 들어보려고 했겠지. 먼저 내 아이의 말을 들어보고 해결을 하려고 했겠지. 아예 무신음한 건 아니야. 근데 이제 이 아들하고의 이 소통이 이제 뭔가 안 되니까 네네네. 해결을 못 한 거지. 근데 나는 부모는 아무 잘못이 없다는데. 뭐 그럴 수도 있죠. 근데 이제 저는 그게 어떤 내막인지 해가지고 가져온 아이템이긴 한데 누군지 일단 알려드릴 거예요. 알려드리고 조금 더 질문해 주세요. 남자가 홍서범 씨, 여자가 조각경. 아, 사나? 잘 삽니다. 아직 사나? 아들이 그냥 간단하게 말씀드리면 외도 논란이 있어서 이혼을 했어요. 근데 이제 그 뭐지 결혼하자마자 아이를 가져가지고 이제 아이를 낳았어요. 그러면 이제 그 뭐야 양육비랑 뭐 이런 거 줘야 되잖아요. 줘야지. 근데 이제 이 아들이 나몰라라 한 거예요. 아, 양육비를 안 줬다. 나몰라라 했어요. 그래서 이제 그 여자분이 이제 그 홍성원 씨한테 연락을 엄청 많이 했어요. 계속했어요. 왜냐면은 뭐 이거 너무 아니지 않냐. 뭐 아이 사진도 보내주고 뭐 다 했어요. 근데도 그냥 나는 해외 출장 중이다. 나중에 연락하자 하고 나서도 계속 연락을 계속 무시를 한 거예요. 그것 때문에 이제 논란이 된 거예요. 왜 그냥 뭐 이거 좀 해결, 왜냐면 자녀 문제니까 해결을 해줄 수도 있는데 왜 그러면 이렇게 상황을 악화까지 시켰어요. 근데 원래 이 집 남자들이 인기가 많아. 이 홍서범 씨는 전생 기생이었을 거야. 그것도 아주 유명한. 그리고 지금 산도 기생이야. 팔자 여자가 겁나 많아. 닿는 게 여자라. 이 조각경 씨가 이 땅굴 파는 스타일이라 산 거야. 그러면 이 문제는 어떻게 왜 외면을 한 거잖아요. 어떻게? 외면하는 부모는 아닌데 뭐 그 아들의 인성 문제가 있겠지. 아들의 인성 문제랑 그 아들의 처도 좀 문제가 있을 것 같고 뭐 우리가 겉보는 게 다는 아니니까. 근데 내가 들리는 말은 뭐냐면 부모의 죄가 1도 없어. 그렇죠. 아니 진짜 죄가 하나도 없어. 왜냐면 이 부모는 해줄 만큼 해줬다 이거야. 가르쳤고 잘 보냈고. 근데 여기에서 이제 속 터지는 건 이제 엄마인데 조각경 씨인데 조각경 씨랑 이 홍서범 씨도 고1로는 소통이 잘 안 돼. 그러니까 말 안 하고. 이 부부 사이도 지금 그것 때문에 막 냉정 중 뭐 될 대로 되라 이런데 이제 홍서범 씨 성격이 조금 막무가내잖아. 그러니까 아마 자기가 해봐야
그냥 돈만 요구한다고 생각할 수도 있고 뭐 그런 거겠지. 뭐 그때 그 판단인 것 같아. 사실 3천에 80을 주라고 재판부가 이제 명령을 한 건데 이게 꽤 됐어요. 이게 꽤 뭐 그 최근 일이 아니에요. 근데 이제 이 사람도 참았어요. 제보자도 그 아이 엄마도 참다가 이제 조각경 홍서범 씨가 계속 방송에 나오니까 그거 보고 이제 열이 받은 거예요. 이 사람 자체가. 그래가지고 지금 이 논란이 인제 터졌거든요. 사실. 이게 사람이 얼마나 웃긴 줄 알아? 같은 실수를 하고 같은 인성에 문제가 생겨도 이 조각경 홍서범 살아남는다. 보통 이런 방송 잘리는 게 맞잖아. 맞잖아. 이미지 문제가 되고 막 하면은 방송에서 안 써주는 게 맞잖아. 근데 얘들은 안 그래. 이 돈 문제는 그냥 해결하면 돼. 그러니까. 아들 족치면 돼. 어차피 아들 문제야. 그치? 그럼 이 아들은 부모의 얼굴에 먹칠을 하니 해결을 해. 그리고 부모가 찔러주던, 이 돈이 좀 있어. 부모가 찔러줘 놔서 해결을 쇼불쇼불 쳐. 사과도 할 거야. 이 문제는 역으로 이 홍서범이가 이 그 며느리를 잡들이만 안 하면, 역으로 역소송만 안 하면 아주 클린한 문제야. 아이고 죄송합니다. 그리고 이걸로 또 재료를 삼아서 더 반성하고 이슈하는 또 그런 것들이 생겨. 이 자녀는 아무튼 뭐 이 성인이긴 해도 아무튼 부모의 영향이 뭐 있기는 있잖아요. 자녀가. 이 문제는 일단은 이 유전적 조상의 유전적 성질이 강하다. 내가 이 남자가 홍서범인 줄 모르고 장동건이한테 나 그랬잖아. 근데 그만큼 인기가 좋았다. 뭐 음악하시니까 뭐 사실 그 말도 좀 있었겠죠 사실. 모르겠어 무슨 인기인지. 그 얼굴을 보면 무슨 인기인지는 모르겠지만 어쨌든 사그라들지 않는 그 마성의 그 아우라가 있다. 그리고 이거 이 집 내력이다. 그걸 좀 물려받은 걸 수도 있겠네 그 아들. 근데 아니, 100% 물려받았다. 아들내미가 근데 너무 심한 짓을 했어요. 그래서 사실 사람들이 너무 비난을 많이 하고 있어요. 그게 그냥 이혼이었으면은 이 정도까지도 아니었을 거예요 아마. 전 보면 우리가 상간 그지 뭐지 간통죄가 사라졌잖아. 네. 한 집 건너 한 집 상간이야. 선생님이 점을 하도 요새 많이 보시. 아니 많이 점을 보잖아. 간통죄가 사라졌잖아. 내가 거의 신받을 때쯤 간통죄가 사라졌나 그랬을 거야. 그 전에 사라졌는지. 근데 한 집 건너 한 집 상간이야. 옛날에는 애인 없으면 병신이란 말이 있잖아. 지금은 다 대부분이 있어. 그리고 더 무서운 건 유부녀를 상관 안 하고 유부남을 아예 상관을 안 해. 옛날 유부남 만나면 돈 받을 마음으로도 받고 뭐 유부녀 만나면 뭐 이 마음 이게 아예 사라졌어. 그냥 연애라고 체부를 해버려. 근데 이렇게 끼 많은 집에서는 남자가 여자를 꼬셨다기보다 원래 이 집안에 여자가 많이 따라. 이거는 이제 뭐 일반인은 이해할 수가 없지. 근데 원래 좀 인기가 많아. 이 남자도 아들도 사적으로 인기가 많았을 거야. 그리고 그 전 와이프도 남자를 많이 사랑했을 거야. 네네네. 근데 이 집안의 특성이 또 뭐냐면 그렇게 구속을 싫어해. 그래 웃지요, 그죠? 그래 웃지. 홍서범 씨가 제가 알기로는 동호회가 막 4개인가 뭐 회장하고 막 인기가 보살이야. 조각경 씨는 진짜 어마무시. 그러면 이제 조각경 씨가 왔으면 이러지. 아유 엄마야 전생에 죄를 왜 이리 많이 줬노. 갚아라. 그냥 갚고 살아라. 전세 갚고 살아라. 칠할거릴수록 많이 먹여라. 그래도 바람은 안 폈나 보네. 왜 이혼 안 하고. 그건 모르지. 와서 널브러지는데 자빠지는데 어떡해. 안 먹을 남자 있나? 이게 뭐 댓글 보면은 그 대부분 홍서범 조각경 씨가 의무는 아니잖아요. 아들의 뭐 그 돈을 내줄 의무가 없으니까 그거는 이제 욕을 거의 안 하는데 이제 그런 거예요. 이게 어찌됐든 헤어진 원인을 이 전 부인이 깠어요. 남편이 외도했다. 근데 알고 보니 뭐 그것도 댓글에 써 있는 내용인데 그게 맞는지는 모르겠어요. 댓글에
그 외도한 상간녀가 소송해서 걔한테는 2천만 원을 줬다. 근데 지 자식이 난 애 양육비 80만 원 못 주냐? 그거는 사람의 도리가 아니지 않냐? 자기 아들 괴롭히는 사람은 돈 주고 그렇지 않으면 돈 안 주는 거냐? 하면서 이런 욕이 써 있더라고. 그런 거 보면 좀 어떤 생각이 드세요? 집안의 속사정이야 우리가 다 모르니까 아마 좀 다른 사유가 좀 있을 것 같아. 다른 사유들이 좀 많을 것 같아 보이고 이분들이 그렇게까지 행동하기까지의 어떤 사유가 있는데 이제 내가 이제 들리는 말에 의하면 이도저도 탓할 게 없이 이 집안이 그렇다. 이 집안에 여자 문제가 원래 많다. 네네네. 대대손손 그렇다. 그렇게 말할 수 있고 그냥 이제 모든 죄는 아들이 달갑게 받는 걸로. 알겠습니다. 네, 알겠습니다. 네.